간절, 유진택 간절한 사랑 때문에 그 여자 집을 나갔네 달빛 밟고 반기차에 올라 흐느끼며 흘러가는 강물처럼 달려갔네 달도 가슴 시린지 가끔은 벚꽃음에 얼굴 묻었네 남한치 간절한 사랑 해온 사람들 있으면 나와보라고 반기차는 줄기차게 쏟아지는 달빛 속을 달려가네 강두구의 왕부들도 흑단거리칼 풀어 물에 헹구네 물에 뛰어든 달을 건지려다 그만 힘 빠져 손목을 놔버렸네 감사합니다